รื่องหยังกับลาวบ่ เออ ก็มีเวียกแน่แหละข้อยน่ะ เวียกหยัง เว้าสู่ฟังกูว่าอยากจักเด้ เวียกเขาป้าออดนี่แหละ ว่าบ่ได้เฮ็ดแล้ว ว่าโครงหลังคานั่น เออ ดีบ่คือร้าย ฮะ ข่าวดีข่าวร้าย เออ จักแลแล้วมันก็จักดีจักร้าย อันนี้ก็เป็นข่าวดีอันหนึ่งเนาะ นะ ข่าวดีอันหนึ่งเนาะ เพื่อบ่ให้ความหวังเกินไป แล้วก็พอดีแหละ มาไวก็พอดี เฮาก็ภูมิใจนำคือกัน เป็นหยัง มาฮอดขั้นนี้แล้วก็ถือว่าภูมิใจนำพวกเจ้าทั้งหมด เออ ภูมิใจแล้วส่ำนี้เนาะ โดย กับนำเจ๊ก็ให้ทางผู้ใหญ่ใจดีก็สาธุ สิระลึกไว้ในบุญคุณในชีวิตนี่ โดย ว่ามาแจ้งข่าวนี่แหละพี่น้องเนาะ บ่ได้มาเฮ็ดแล้วว่าซั่น ยกเลิกแล้ว โอ้ สำหรับหลังคาน้ำบาดาลนั่นบ่ แม่น หลังคาน้ำบาดาล แล้วก็ อ๋อ เพราะว่าช่วงนี้มันก็ฝนก็บ่ได้ค่อยจะตกแล้วเนาะ ฝนบ่ เบิดแล้ว ตกพี่น้อง วันนี้ก็อีกอย่างหนึ่งก็เป็นโนนดินแห้แน่พี่น้องเนาะ มันก็คือสิบ่เปื้อนดอกเนาะป้าเนาะ บัดข้อยไปอยู่ข้อยตกแต่งเองดอก แม่น โอ้ ตกแต่งเอง โดยพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศเนาะพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้กันเนาะ เอาพบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็ โอ้ ถือว่าแดดแล้วมื้อนี้พี่น้องเอ้ย ฮ้อนมื้อนี้เนาะ ก็ดีคือกัน ให้ทางแห้งแน่พี่น้องเอ้ย พอบ่าวบุญเผยได้เอารถเข้ามาบ้านแน่เนาะ เพราะว่ามากะย่างพี่น้องเนาะ ย่างจอดรถไว้ฟากพังห้วยแล้วก็ย่างขึ้นมา ตอนแลงก็ย่างออกไป เอามื้อนี้พบพ้อกันอยู่ที่เฮือนป้าออดนี่แหละพี่น้องเอ้ย นี่คือสิแล้วแล้วล่ะเนาะ แล้วมุงหั่นแหละพี่น้องเอ้ย เออ แสดงว่าทางนั้นบ่แพทย์หลายผู้หลายคนเพิ่นเข้ามานี่มื้อนี้เนาะ เออ เพิ่นก็กำลังกลับว่าซั่นซะเนาะ กำลังกลับประมาณ 2 ชั่วโมง เออ ป้าออดเรากำลังย่างไป เถิบเพิ่นก็เฮ็ดเรียบร้อยแล้วพี่น้องเอ้ยเนาะ เพิ่นก็เฮ็ดเรียบร้อย เพิ่นมื้อนี้น่ะ น่าสิเข้าพาแหละพี่น้องเอ้ยเนาะ คือสิเข้าพาเนาะ โอ้ มันแดดแหละ ภาพก็สิบ่อยากจริง บ่แจ้งปานใดเด้อพี่น้องเด้อ ไป มาฮอดมาถึงแล้วก็พาพ่อแม่พี่น้อง FC เข้าไปเบิ่งไปชมนำกันเด้อพี่น้องเอ้ยเนาะ มื้อนี้ก็บ่มีหยังหลาย มาอัปเดตให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเนาะ สำหรับเฮือนของทางป้าออดเนาะ ไปฮอดไสเลยเนาะ ป้าออดเรากำลังอยู่เนาะ ตอนนี้ก็ช่างเพิ่นกำลังเข้าพาพี่น้อง ปัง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 อยู่ มาวันนี้เกาะเทือกเกาะหยังจนเละเนาะ มานี่ปอกเสาเนาะบัดนี้ ปอกไม้ สบายดีเด้อ ทางพ่อช่าง โอ้ มีประตูบงเยี่ยมอีกเนาะ โอ้ คักแล้วบัดนี้ แต่ว่าเสานี่เพิ่นปอกบ่ได้พี่น้องเนาะ บงเยี่ยมใส่ กลางๆ เนาะ ลงเนาะ กิ่งลงแฮงเลยเนาะ มาเบิ่งทางหลังบัดนี้พี่น้องเอ้ย โอ้ งามหลายทางหลัง คักแล้ว คักแล้วบัด ผู้ดีอยู่ผู้ดีเซาเนาะ งาม เนาะ สมมาสร้าง ชั่วโมงสร้างนี่บ่ได้เป็นเลย สองตะปูนี่โคตร สองตะปูโคตรเลย ดีใจแล้วบัดนี้ คักๆ เนาะ สบายดี งาม เด้อว่ามันเผย โดย สบายดีเนาะ เช่นกันพี่น้องเอ้ย มานำกันสามคนเฮามื้อนี้ ทีมงาน พอแล้วกำลังสิเข้าป่า มามื้อนี้คือเพิ่นคือปอกเสาบาด เพราะว่าย่านแมงงอด ย่านมอดขึ้นเนาะ อ๋อ ย่านมอดขึ้นบ่ ย่านมอดขึ้นกับแมงงอดขึ้นเนาะ ก็เลยเอาปอกเสา ปอกเสาก็งามเนาะ งามแล้วเนาะ อย่างหนึ่งก็เจ็บเด้ เวลาเฮาตอกตะปู มืดแท้นี่ ตอกตะปูเข้ามาเนาะ มันก็สิ โอ้ น่า เวลามัน คักบันยัง เวลามันเกินไป งามแล้ว งามแล้ว คักแล้วนี่ เบิ่ง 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 เฮ้ย ไม้กะ บอก ปกติมันต้องเป็นไม้นิ้วไม้นั่นเนาะ มาแนบเนาะ อย่างเพียง ไม้เฮานี่ไม้ลำแล้วแหละ คือยังเหลืออีกมัดหนึ่ง บ่อยู่บ่ ประตู อ๋อ ในประตูบ่ โฮงเยี่ยมเนี่ย โอ้ จงไว้ประตูโฮงเยี่ยม แม่นๆ ตัวใดมันซื่อๆ เฮาเฮ็ดบานมัน อ๋อ ว่ายังอีกตัวหนึ่งเนาะ ที่ว่ามาบ่ โอ้ ยังเห็นมัดหนึ่งอยู่ตรงเทิง บ่ถามเฮามีไม้สังไฟเนาะ ไม้สังไฟแนบก็ได้ ตีแนบ ตีแนบ ตีแนบมาข้างหลัง อะไรพวกนี้ก็เนาะ คือว่านี่ จังว่า น่าจะ ในประตูเขาคักอ่ะ เบิ่งนั่นก็ได้ ถือว่าเสามันตรง เนาะ คันไดเบิ่งได้ฮะ คันได นี่บ่ แม่น ทางนั้นแหละ ไปหาประตูเขา เลยเนาะ ขึ้นเท่าไหร่เด้อ ตัวนี้บ่ประตู ตีกับเสาเลยแหละ คืออย่างเงี้ยเนาะ แม่นละ เด็กทหารก็ได้ ตีกับเสาก็ได้นะ อันนี้ก็ได้มี อันหนึ่ง ตัวนี้ก็ไปสร้างคนละ ในสร้างผู้จัดการ แล้วเราคนเจ้าต้องในวันนี้ เฮ็ดง่ายหรอกเนาะ ง่ายอยู่หรอกวัน เฮ็ดอันนี้แล้วก็เฮ็ดของเจ้าต่อบ่วะ ฮะ เฮ็ดอันนี้เฮ็ดของเจ้าต่อบ่ บ่อยนะ บ่ได้เฮ็ดแล้ว เลิกแล้ว ว่าฝนเซาตกแล้วเนาะ ฮะ ฝนเซาตกแล้วบ่ เซาตกแล้ว เออ คือสิบ่เปื้อนได้เนาะ แม่น เลิกแล้ว มีแต่ว่าถ้าเฮาอยากให้มันเปื้อนเนี่ย มีแต่เอาดินไป เอา คูณๆ ไปใส่ก็ได้อยู่ เออ เพิ่นว่าบ่ได้เฮ็ดแล้วเป็นเนาะ อื้อหือ ยังน่ะ หายแล้วเนาะ โอ้ หายแล้วบัดทางหายแล้ว ไม้ โอ้ บ่ ไม้ เป็นทั้งป้าผู้นี้เป็นเมียช่างเองบ่ เองบ่ โดย โอ้ จังพอแล้วจ้ะ อ๋อ ปลี่ยนบานมันนี่แหละ เอาตัวนี้ได้บาน อยากให้เมียจักนี่ เออ อยู่เนาะ ฮะ เอาหนักกว่าเนาะ เอาหนักกว่า โอ้ เออ โอ้ย ปวดแข้งเลยพี่น้องเอ้ยเนาะ บานประตูนี่ เออ ตัวซื่อนะ เฮ็ดปะประตูตัวใดตัวใหญ่นี่บ่ ประตูทางอันนี้แหละ ทางขึ้น ทางขึ้นเด้อเนาะ ทางสีนี่แหละ โอ้ เฮ็ดมันประตูโฮงเยี่ยมเนาะ แม่น แม่น โฮงเยี่ยม เจ้าก็ซ่อนกันไว้เนาะ มันเลยเนาะ โอ้ แบบเชื่องแน่ๆ หน่อยหนึ่งเนาะ โอ้ยเนาะ ขนาดว่าพากันเลือกได้ฮะ ตอนเลือกมันนั่นเลือกมันนี่ว่าบ่ได้ เขาสิแก้ว่าอะไรก็ได้ โอ้ย ออฟเลยตัวฮะ ก็ตัวดีอยู่ เขาก็ง่ายแก้มันเข้าไปได้เนาะ คนกันไป คนกันนะเขาเจ้าก็ได้ แล้วเขาก็ขายบ่ตก ขึ้นมีแต่อันนี้ซื้อแล้วจะไป เจ้าก็เลือกเฮ็ดแต่ตัวประตูหั่นน่ะ ตัวแนบ ตัวแนบนั่นก็หาไม้อันอื่นเอา บ่ บานโฮงเยี่ยม ผู้หนึ่งขับ ผู้หนึ่งแบก เฮ้ย บานโฮงเยี่ยมบ่ สองปล่อง สองปล่องพุ้นเนาะ แม่นนะ เออ พุ้นเนาะ มีสองปล่องเนาะ แม่น มันสิบ่พอแล้วไม้สองมัด เพื่อ บัดประตูนี่ ประตูนี่ ตูทางขึ้นนี่บัดนี้เนาะ มันต้องไปซื้อมาอีกมัดหนึ่ง แม่น บ่พอไม้ พอ โฮงเยี่ยม สอง สองมัดนี่คือว่า มามัดหนึ่งนั่นแหละ คือที่ใกล้นี่มีบ่ มีก็พุ้น บ้านอันนั้นพุ้น บ้านหนองสะ บ้านหนองสะ เออ มันก็ไกลเติบ ที่แต่ว่าเฮาเข้ามาใหม่ก็ซื้อมา โดย ก็มาเมือ ยังเหลือ ยังเหลือแต่ตัวประตูอยู่นี่ ก็มีแต่ว่า ได้แต่โฮงเยี่ยมกับประตู มันเหลือ เออ ตัวไรมันเฮ็ดให้เอาตัวมันไล่ก่อนนั่นแหละ เอาไปเฮ็ดตัว เออ เรือเนาะ ตัวนี้ก่อน เอาโฮงเยี่ยมก่อน ซื้อมาอีกมัดหนึ่งบ่ มัดหนึ่งบ่ ซื้อมัดหนึ่ง บ่พอมัดหนึ่งบ่ แม่น คันว่าสิซื้อมาก็บานเฮาบ่ทันได้เลือกไว้ เฮาสิใส่ตัวนี้ก่อน มอบตัวนี้ก่อน แนบฝานี่นะ เอาแนบฝาบ่ เออ คันว่าเขาแนบนี่คักเด้ ไม้ ไม้ที่แนบคัก มันก็อยู่ มันก็ทนฝา มันเป็น ประเภทเฮือนอยู่อันบ้านนั่นตะกี้น่ะ เฮ็ดสานลายตากะโหลเลยนี่ โอ้ย บ่ต้องห่วง แม่นเนาะ แนบขอบแนบหยังมัน แนบมัน ตัวแรกมันก็ตามเพิ่นบอกเฮาเลยเนาะ แม่น อะไรอีกมัดหนึ่งพอดีพอเนาะ ตากะโหลเฮาก็จัด บ่ได้ก็มัดหนึ่งกับสองมัด เพื่อแนบข้างนั้นข้างนี้เนาะ แนบ เฮาก็เอาไม้นี่แหละนายมัมนี่ ไม้ลำไม้ทิ่มนี่แหละนี่ ถ้าว่ามีไม้จังไพ่นะ คัก ผ่าแนบด้วย แม่นเนาะ ไม้จังไพ่นะ ไม้จังไพ่ ไม้จังไพ่ เออ ป้าไปหาซื้อหรือว่าไปขอนำเจ้า ผ่าได้จักสามสี่ลำมาผ่าแนบหั่นแนบนี่เนี่ยหั่น จบ เรียบร้อย งาม ไม้จังไพ่นะ ถ้ามาซื้อ ซื้อมามัดเดียว ถ้ามานั่นก็ เออ ไม้จังไพ่ มัดสามลำนี่มาแนบ มันได้ยาว ได้ความยาวอีกเด้ ได้ความยาวสุดเลย เพราะบ่ได้ตักติ๊กต่อเลย มีแต่ว่าทำมานั่นก็ให้เราไปหาเบิ่งไม้จังไพ่นะ จักสองสามลำมาแนบนี่ก็งามเลยแหละ เราก็บ่ต้องเอาไม้อันนี้ เอาไม้นี้มาเฮ็ดนะ จะได้เท่า จะได้บาทหนึ่ง นั่น เออ จะได้เข้ามาอีกเป็นมื้อก่อน พี่น้องเอ้ย อ๋อ เอามายังไง ไม้ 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 อ๋อ เออ เฮามาผ่าเอาแนบ แนบ แนบ ผ่ากระจาดซื่อๆ มีไม้จังไพ่อยู่แถว ตอนนี้ยังพอได้เฮ็ดไปอยู่บ่ เออ พอได้เฮ็ดไปอยู่ตอนนี้เนาะ เราอยากว่าเอาแนบนะ อ๋อ คือความหมายคือไว้แนบ อันว่าแนบผ่าทางนอก ข้างนอกบ่ แม่น แนบหั่นแนบให้มันแน่นนั่นแหละ ว่าเอาไม้จังไพ่ก็ได้ ถ้ามีไม้จังไพ่ ใส่อยู่ทางนี้เนาะ แม่น พอดีได้จ้ะ มันเอาเข้ามามันหนาขึ้นมา เออ ถ้าว่าเฮาแนบมันก็คักอีกอย่างหนึ่งเนาะ แม่น มันแน่นเด้ เออ เฮาก็สิแน่น เฮาก็สิแบบความแน่นมันสิบ่โยกบ่หยังแล้ว งาม อ๋อ คักแล้ว คักแล้วบัดนี้เนาะป้าเนาะ มามื้อนี้เป็นเทิบข้างหลังแล้วบาด เข้าพาเรียบร้อยแล้ว เป็นรูปเป็นหาง เป็นรูปเป็นหางแล้ว อายุ และเกือบสิสำเร็จแล้วละ ดีใจนำ หลายคนอยู่บ่เข้ามาหามื้อนี้ ไผแน่มื้อนี้ปะ หลายอยู่ ทางบ่าวคำไพบ่ ไพ บ่าวบอส โอ้ กับบ่าวโอลี่ โอลี่ แล้วก็บ่าวเอ็น แล้วก็บ่าว คือ บอส อันนี้คือหลัง มันยังบ่พอ มันคือซื้อมาเพิ่มอีกบ่เนี่ย ซื้อมาเพิ่มบ่พอ ต่อตัวต่ออันนี้ อ๋อ ต่อตัวเทิงหั่น นั่นแหละ เขาไปเอาเงินให้ เออ เพิ่นไปซื้อมาเองบ่ แม่น ซื้อเสริมพอดีแล้ว โอ้ ยังมันยุ่งมันยุ่งมาละบาดนี่ คือเห็นคนพากระต่ายก็ไปเป็นบ่นี่ เออ ไม่ได้ไปเอาพากระต่ายเนาะ เออ เห็นยุ่งอยู่ไอ้ที่ เห็นทางอยู่เดี๋ยว พอขึ้นทางแท้ไปเลย โดย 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 ไปเบิ่งของหมอของกิน เอา เห็นมันว่าอาจอไปข่มแฮงเนาะ เนาะ อาจอไปข่มนะว้าย มันได้สิลัง ไปซะพี่น้องเอ้ยเนาะ จังใดกระทั่งเฮาจะได้ขอตัวไปก่อนมื้อนี้ คักแล้ว มื้อคักแล้วนี่เนาะ มาเฮ็ดเฮือนเฮ็ดชาน แบบมีภรรยามานั่งให้กำลังใจอยู่นี่ ห้วย มาคู่มื้อได้ มาคู่มื้อบ่ โดย โอ้ ไปก็ไปคู่มื้อ มาคู่มื้อเนาะ มันใกล้ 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 โอ้ แถวเขตเฮานี่เนาะ ใกล้ อยู่ใกล้กันเนาะ เจอลูกเฮือนหลานเรานี่ บ่ เออ หลานเพิ่น ลูกหลานเราเบิดเนาะแถวเนาะ มากินกะเพิ่นก็บ่เอิ้น แต่มากินข้าวเด้อ มาแล้วมื้อเช้านี่ก็ลาบซี้น เพิ่นได้แนวสู่ แนวสู่แซ่บสู่กินได้มื้อนี้เนาะ ได้โอเค แซ่บมากิน เพิ่นก็เอิ้นมากินแหละ เออ แนวแซ่บมาสู่กินได้มื้อนี้ เออ บ้านติดใกล้กัน ลาบเฮือนนางสบายพุ่นน่ะ นางสบายกับพ่อเทิดบ่ฮับต้อน โอ้ คือว่าบ่ฮับต้อน อัดประตูไว้มื้อนี้ อ๋อ เป็นจั่งใด อ้ายยัง อัดประตูใส่ว่ะ ดังต่างโลดว่ะ ทั้ง กินอีก บ่าวเทิดสาวสบายว่ะ ทั้งบ่าวเทิดกับสาวใบหั่นบ่ กินได้มื้อนี้ โอ้ บ่ยากว่ะ ประตูใส่ต่าง บ่าวมดก็อยากฮ้าย เครียดแน่นอนแล้ว เอา โดย โดย เป็นคนอันนั้น บ่ได้เนาะ โอ้ แล้วบ่าวมดก็ ลาวเพิ่นก็ไล่ เพิ่นก็อยากฮ้ายก็บ่ติแล้วเนาะ แม่น ซื้อมาสู่กินซี้นใหม่ๆ เพิ่นว่า โอ้ย บ่อยาก บ่อยาก บอกเพิ่นมีอัดตู้ต่าง ก็อยากให้ได้ เออ โอ้ จะให้เพิ่นเนาะ มันก็เบิดเงินแล้วเนาะ โดย เพิ่นผู้มาช่วย มันไปให้เพิ่นเนาะ แล้วเป็นได้ได้ เพื่อเป็นอย่างนี้ว่ะ จักแล้วป้าก็บ่จัก เมื่อยบอกทางดีเลยเด้ เมื่อย ว่าเมียเราก็คือว่าอีกแล้ว อีกแบบนึงเด้เนาะ โดย อันนี้แบบผู้ผัวบาดนี่ ขอเงิน 10 ผัวแล้ว ขอเงินซื้อน้ำเพิ่นก็ให้ เออ ให้แล้วพัดยังอยากให้อัน เอาเงิน ขอเงินให้แล้วพัดบ่อยากอัน ขอให้ 10 พันไปซื้อน้ำ ก็น้ำก็ตุก 10 พันเนาะ น้ำตุกใหญ่ค่ะ โดย พัดยังให้จุเพิ่นไปซื้อให้อีก เอาเงินให้เจ้าผู้เป็นเจ้าของเฮือนเจ้าก็ไปซื้อแล้วว่ะ มากินเองเจ้า ว่าแม่นเพิ่นสิอยู่กินนำเจ้า เนาะ มันจังถืก อันนี้เพิ่นว่าเงินก็เงินเพิ่น ให้เพิ่นไปซื้อให้อีก ว้าย ไผก็สิอยาก ไผก็สิทนได้ เขาก็ยังหายกันเลย เจ้าก็คิดว่าเป็นไผ จังว่ากระดักกระดอแท้ๆ คือว่าเราบ่ฮับคนเลยมื้อนี้เนาะ โดย ปิดเลย จะปิดหยังล่ะ เออ หมดก็อยากหายแล้ว วันนี้ก็มาก็บ่ติดอกเนาะ เออ เพิ่นก็อยากให้เจ้าได้เจ้าดีนะ ซื้ออยู่ซื้อแนวกินมาให้เนาะ มาเฮ็ดใส่แบบนี้ โอ้ มันก็บ่ฮักคือกันแหละ ข่อยเซาแหละบัดนี้แม่ป้าเอ้ย ข่อยบ่มาแหละ ข่อยบ่มาแหละ ไกลไปเฮือนสบาย ข่อยบ่ไปแหละบัดนี้ ข่อยเซาซอยแหละ เพิ่นสิว่าแนวใดก็ว่า เพิ่นว่า แม่ป้าเอ้ย เฮ็ดสุดมือโพด อ๋อ ตอนนี้ทั้งพ่อช่างเราก็พักก่อนพี่น้องเอ้ยเนาะ มื้อนี้มันแดดมื้อนี้ คือว่าแดดมื้อเดียวคือว่าฮ้อนแล้วแท้เนาะ โอ้ย จนน่ะฝนตกอีกได้เพิ่นเว้า โอ้ ยังตกอยู่บ่ ตกอีก 15 มื้อ ป๊า ผู้ใดข้าวสุกหลายก็ถือว่าฟ้าวเกี่ยวฟ้าวเอาได้เนาะ เห็นคลิปเพิ่นอยู่ จักน้ำท่วมไม่ใช่ว่ารถเพิ่นคาคือตึกหนึ่งน้อง เห็นคลิปเพิ่นนี่นะ อยู่พุ้น แฟนเพิ่น โอ้ อยู่พุ้น บ้านนากระทิงพุ้น บ้านนากระทิง อ๋อ น้ำท่วมเนาะ น้ำท่วม น้ำท่วมทาง น้ำทางเด้ น้ำทาง เออ เป็นห้วยเป็นหยังมาเด้ จริง แถวบ้าน เมืองไหน เมืองอาสาพร อาสาพร เพราะว่าทางน่ะ ทางมันต่ำเลย มันเป็นฮ่องนะ แต่เพิ่นเอาท่อใหญ่มาใส่แล้ว วันนี้เพิ่นก็เอาดินถม อันนั้นยังว่า ระบายบ่ทันน่ะมัน ยังว่าทาง โอ้ แถวพี่น้องทั้งบักทั้งสุยพุ้นแฮงบ่เป็นตาเอาแล้ว อ๋อ ทางน้ำบก เจ้าว่ามันเป็นขุมเป็นหยังจะปึดกันจะเพื่อเนาะ น้ำเตาะ แม่น อยู่สุยแฮงสิท่วมเนาะ ท่วมเบิดไปวานนี่ แถวบ้านตะหลอกตะแลวบ่มีหม่องอยู่เลยแถวนั้น แกงกอกแกงเก่งนั่นน่ะ ป้าอยู่จะขึ้น เออ สะขึ้น จะขึ้นเหนือ สะขึ้นเหนือ ขึ้นเหนือ โดย ได้ไปอยู่ เออ ว่าจะขึ้น ขึ้นเหนือ ขึ้นไป สะขึ้นเหนือ เกิดเมืองนอนหัก บ้านเกิดเลยบ่น่ะ โดย มันใหญ่อยู่สวรรค์พี่ มา โอ้ แต่น้อย แต่วัดเบื้องเหนือโลด น้ำสุยก็บ่เว้าแล้ว แตกลงแถวเพิ่นปล่อยเนาะ เข้าสุกคาห่วงคาหยังก็ท่วมบ่เห็นหยังเลยแหละ เออ เนี่ยแตกงอกพุ่นแล้วผมกำลังจะ ไปพี่น้องเอ้ย มื้อนี้ก็ทางช่างเพิ่นก็พักก่อน มันฮ้อนเนาะ เอา ใกล้สิแล้วแหละ สำหรับทางเฮือนป้าออดนี่ก็ได้ เกินสองสามมื้อก็ถือว่าแล้วก็สิได้อยู่แล้วแหละ มื้ออื่น ถ้าว่าเครื่องครบเนาะ โดย ถ้าว่ามีหยังครบก็ถือว่าแล้ว ไป พี่น้องเอ้ย สำหรับคลิปนี้ก็ได้อำลาพ่อแม่พี่น้องจบคลิปเลยเด้อพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย FC พ่อแม่พี่น้องป้าลุงเบิดสู่คู่สู่คนเนาะ ขอบบุญขอบคุณที่เข้ามากดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวบุญเผยแต่ต้นจนจบ กับบ่กดข้ามโฆษณาบ่าวบุญเผยไปเนาะ สำหรับคลิปนี้ลาพี่ลาน้องไปแล้วเนาะ สบายดีเด้อ สบายดี